นอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์ต้านตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก้ากระผม ขอถวายความเคารพแสดงความนับถือ มา ณ โอกาสนี้จุ๊ต๋นจุ๊องค์ ขออนุโมทนากับสถานีวิทยุ ทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณ ฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน อนุโมทนากับผู้อำนวยก๋าน ผู้จัดก๋าน เจ้าของสถานี ดีเจ เจ้าหน้าตี้ ทุกฝ่าย ตี้ได้หันความสำคัญของก๋านเผยแผ่พระพุทธศาสนาของครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ เจริญปอนญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัด วันพฤหัสบดี 12 กุมภาพันธ์ 2569 วันนี้เป๋นวันเดือน 5 เหนือแฮม 10 ค่ำ เดือน 5 เหนือแฮม 10 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ เป๋นผู้ดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านตังหลาย ในวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี ตะวานี้บ่ได้มาปะศรัทธาญาติโยม เนื่องจากว่าสัญญาณอินเทอร์เน็ตหลุด บ่สามารถจะต่อสัญญาณ เชื่อมสัญญาณ ก็ขัดข้องตางด้านเทคนิค วันจั๋นทร์ก็บ่ได้มาปะกั๋น เพราะว่าติดศาสนกิจ วันนี้บ่ได้ไปตี้ไหนตังใด จะว่าบ่ได้ไปไหนก็ไปนะ แต่ว่ามันขวายบึดก่อน แต่เมื่อเจ๊านี้บ่ได้ไปไหน ก็ได้มาปะศรัทธาญาติโยมตังหลาย มาปะกั๋นเป๋นเวลาตี้เหมาะปอดี เพราะว่าช่วงเจ๊านี้ บางท่านก็ตื่นขึ้นมาแล้วก็มี สังเกตจากรายก๋านก่อนหน้าตี้จบไปตะกี้ สัพเพเหระปกิณกะใก้แจ้ง ท่านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง เปิ้นจัดรายก๋านตั้งแต่เวลาตี 3 จ๋นเถิงเวลาตี 5 อาตมาก็ว่าจะจัดในวันก๋าน ตี 3 เถิงตี 5 ก็ยังปรับตั๋ว ยังตั้งท่าบ่จับแต๊เตื้อ ถ้าบ่มีหยังผิดพลาดก็ติ๊ดหน้าปู้นน่ะ ได้มาปะศรัทธาญาติโยมในวันก๋าน ตี 3 เถิงตี 5 ก็รอฟังเอาเนาะ กู้เตื้อก็นิมนต์ตุ๊ลุงยองก็อินดูเปิ้นน่ะ หักโหมหลายวันบ่ได้พักผ่อนก็แบ่งเบาจ้วยกั๋น ตุ๊ลุงก็จะได้มาจัดวันผัดศุกร์เสาร์ต๋ามปกติเมื่อเจ๊าเหมือนเดิม ส่วนวันก๋านวันปุ๊ดนั้นก็มีรายก๋าน อาตมาก็ว่า จะพยายาม ถ้าบ่มีอะหยังได้ติดขัดขัดข้อง ช่วงก่อนนั้นก็เสียงบ่ค่อยปกติ ก็หามาดีได้สักติ๊ดนี่กะ สักติ๊ดเนี่ย เมื่อต้นเดือนกุมภาก็ยังจามๆ ไอๆ เสียงก็ยังบ่ดีแต๊เตื้อ ก็หามาดีติ๊ดนี้นี่บ่ได้ เพราะว่าสภาพอากาศตวย หักโหมงานหลายวันตวย เสียงถ้าว่าเอามาออกอากาศมันจามๆ ไอๆ เสียงบ่ดี มันก็เป๋นตี้รำคาญแก่ผู้ฟัง วันนี้ก็ยังแควนน้อย ได้มานั่งอู้นั่งจ๋ากับศรัทธาญาติโยม เวลาเมื่อเจ๊าเฮาก็ตึงไปก๋านไปงานหยังเตื้อ เฮามีโอกาส เฮาก็ได้ฟังธรรมะ ครูบาอาจ๋ารย์ก็เอาธรรมะไปเถิงบ้านเถิงจองญาติโยม นั่งฟังก็ได้ นอนฟังก็ได้ เอาความสะดวกสบายของญาติโยมต้านตังหลายว่า ญาติโยม กำเดียวจะลืม วันเสาร์ตี้ 14 วันเสาร์ตี้ 14 กุมภาพันธ์ ตางสถานีวิทยุ 88.50 สถานีวิทยุชุมชนคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา อันมีหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อด็อกเตอร์เจ้าคณะอำเภอฝาง เปิ้นจะมีก๋านทำบุญสถานี เปิดป้ายสถานีใหม่ตอดผ้าป่า ในวันตี้ 14 กุมภา ภาคเจ๊า 9 โมงเป๋นต้นไป เปิ้นจะเปิดป้ายสถานีใหม่ หลวงป้อก็ใจ๊ทรัพยากร ใจ๊เงิน ใจ๊ทุน ในก๋านปรับปรุง ในก๋านตั้งแป๋ง โอ้ เสี้ยงไปนักปอสมควร ปิดไปหลายเดือน ก่อนหน้านั้นเปิ้นก็เปลี่ยนคลื่น ตาง กสทช. หน่วยงานราชก๋านตี้เปิ้นรับผิดชอบเกี่ยวกับคลื่นวิทยุนี่ก็เปิ้นเปลี่ยนหื้อมาตั้ง หื้อมาออกอากาศตี้คลื่นนี้ ศรัทธาญาติโยมคนเฒ่าคนแก่บางผู้บางท่านก็ยังไล่เซาะหายังบ่ปะเตื้อก็มี เพราะว่าเกยฟังสถานีเก่า เกยฟังตี้คลื่นเดิม ไล่มา เซาะหาบ่ปะ ก็ก้อยปรับกั๋นไป กำน้อยกำน้อย ก่อนปี๋ใหม่เมืองนี่ก็คงจะฮู้กั๋นหมดละ นะ ญาติโยมเนาะ เปิ้นจะทำบุญในวันตี้ 14 วันตี้ 14 ต๋อนบ่ายก็ตอดผ้าป่า ต๋อนมางายก็เปิดป้าย ก็เจิญจวนญาติโยมต้านตังหลาย โดยเฉพาะปี้น้องญาติโยมตางอำเภอฝาง แม่อาย ไชยปราการ ญาติโยมต่างจังหวัดต่างอำเภอ เวียงป่าเป้ากา ลำปางกา เนาะ วันนั้นญาติโยมตางลำปางฮ้องเคาะ ดอนแก้วลำปางฮ้องเคาะ เปิ้นก็ไปเถิงตี้เลย ฟังก้าเสียง ใค่หันสถานตี้ ใค่หันตั๋ว ใค่ไหว้ใค่สา ใค่ไปหา เปิ้นก็เหมารถตู้ไปเถิงตี้ ปี้น้องลำปาง เปิ้นก็ยังแวบมา แวะเยี่ยมเยียนอาตมาตี้ป่าตังเจริญนี่ก็ไปสองตี้ ไปตี้ฝางกับดอยหล่อ ป่าตังเจริญ ก็วันตี้ 14 นี้เปิ้นจะทำบุญกั๋น ก็เจิญจวนญาติโยม หมู่เฮาตังหลายบ่ได้ยินได้ฟัง เฮาง่อม เฮาก็เดือดร้อน โอ้ สถานีดับเงียบไป ง่อมเหงา เรียกร้องฮ้องหา บ่าเดี่ยวนี้เปิ้นดังเสียงออกแล้ว จ้วยกั๋นสนับสนุน ก็น่าหันใจ๋อยู่ ญาติโยมช่วงนี้ ก๋านงานก็ถี่ แต่ละวัดก็ดี แต่ละตี้ก็มี อาตมาก็ โอ้ จัดเสียดาย หลวงป้อบอกสองเตื้อละ ปะตี้ประชุม หลวงป้อก็บอก 14 กุมภาเน่อ ปะตี้ไหนแถมงานสอบนักธรรม สอบบาลีกา ปะกั๋นตี้ประชุมกา ไปฮับไทยทาน ไปปะกั๋นงาน หลวงป้อก็บอก อาตมาก็กั๋วปิ๊กบ่ตันน่ะ ถ้าไปเมื่องายอะ เพราะว่าบ่ายโมงนั้น ตางคณะสงฆ์อำเภอป่าซาง เปิ้นมีโครงก๋านธรรมสัญจรตี้วัดพระพุทธบาทตากผ้า วันตี้ 14 กุมภาพอดี บ่ายโมง เป๋นองค์บรรยาย เป๋นองค์เทศน์ จ๋ำเป๋นได้ไปเตสน์ตี้วัดพระพุทธบาทตากผ้า ก็ถ้าเฮาไปมันจะฟั่งฮีบ ปิ๊กมาก็ โอ้ มันจะจวดเวลา มันจะบ่ตัน ก็จัดหนักใจ๋กับก๋านกับเวลานี่นะ ญาติโยม แต่ว่าวันซืนก็ปู๊น ขึ้นไปบนยอดดอยอินทนนท์ปู๊น ปิ๊กมาวัดก็มีงานท่านี่แถม อันนี้ในหมู่บ้านนี่ก็งานขาวดำก็เกิดขึ้นนะแถม จะ ฌาปนกิจจะประชุมเพลิงวันพูกยะ ถ้าเฮาเอาเรื่องก๋านเรื่องงานมาอู้นี่มันตึงมีตลอดทุกวันอะ มันตึงบ่ได้อยู่ได้ยั้ง แต่ว่าถ้าเฮาจะเอาเรื่องก๋านเรื่องงานมาเป๋นข้ออ้าง รายก๋านก็ว่างไปแหม บ่ได้จัดรายก๋านเนี่ย ช่วงก่อนนั้นก็หลายปี๋ก่อนนี่ โอ้ ดูต่าง จัดรายก๋านเต๋มตี้ งานมาเป๋นข้ออ้าง รายก๋านก็ว่างไปแหม บ่ได้จัดรายก๋านเนี่ย ช่วงก่อนนั้นก็หลายปี๋ก่อนนี่ โอ้ ดูต่าง จัดรายก๋านเต๋มตี้ ครับ กิ๋นยาไปหาหมอ ไปหาหมอ หมอก็กระตุ้นขึ้นมาใส่ยา กิ๋นยาก็กระตุ้นมา กระเตื้องมา จื้นมา หักโหมเกินไปก็ยุบยับไปแถมอะ ยะ ยอมฮับว่าสังขารมันบ่เหมือนเก่านะ ฮู้ตั๋วเก่าอยู่ แต่เฮาไปหักโหมเกินมันจะแสดงออกมาร่างก๋ายตั๋วนี้ แสดงว่าเมื่อก่อนนี่เฮาแข็งแรงอยู่อะเนาะ เมื่อก่อนเฮาร่างก๋ายเฮาแข็งแรง ร่างก๋ายเฮาสมบูรณ์ดีอยู่ พอเวลามันเมินเข้า เมินเข้า ปี๋สองปี๋มานี่ร่างก๋ายมันก็ร่วงโรยไปอะ มันก็บ่ไหวอย่างเก่า มันจะหื้ออย่างเก่า มันบ่อย่างเก่าอะ มันทุกคนอะนะ ญาติโยมต้านตังหลาย เอาแล้วเนาะ ก้ามาอู้ก่อนรายก๋านก็ปาเข้าไปจะเกิ่งชั่วโมงแล้วโด ก้ามาเกริ่นเข้ารายก๋านนี่นะ เชี่ยงไปละ 25 นาที ก็มาอู้มาจ๋ากั๋น ก็ต้องบอกกล่าวอู้กั๋นไป ถ้าบ่ได้มาอู้มาบอกก็บ่ฮู้ว่าไปตี้ไหนทำอะหยังอย่างใด ก็เอาหลักๆ บ่ได้ แต่ว่ารายละเอียดปลีกย่อย อันนั้นมันตึงมีตลอดอะ แต่คืนนี้ก็ปู๊น ไปงานขาวดำตี้สันเกาะเกร็ด เปิ้นฟังวิทยุหลายเหมือนกั๋นเน่อ ตางสันเกาะเกร็ด สันป่าตอง งานขาวดำนี่แหละ งานขาวดำดี บ่ได้ไปไก๋เต้าใด แต่ถ้าไปไก๋ข้ามต่างจังหวัดปิ๊กมาสักเตี้ยงคืนตี๋ 1 นี่ แม่เจ๊านี่บ่ไหวละ แม่เจ๊านี่จะมานั่งจัดรายก๋านก็บ่ไหวละ ก็เป๋นตี้ฮู้กั๋นนะ ญาติโยม วันใดบ่ได้มานั่งจัดรายก๋าน ก็แสดงว่าวันนั้น ถ้าบ่เป๋นตาอินเทอร์เน็ตไฟบ่ดับ หรือว่าผู้จัดร่างก๋ายบ่ไหว ก็เป๋นตี้ฮู้กั๋นนะ เหมือนรายก๋านของหลวงปู่ดอย ธรรมะสำหรับคนนอนดึก วันจันทร์นะก็ โอ้ ไฟฟ้าตก ไฟฟ้าตี้ม่อนจอมผ่อ กระแสไฟมันมาบ่เต๋มตี้ ก็เลยอะหยังหลายๆ อย่างมันต้องเปิ้งกระแสไฟ อุปกรณ์หมู่นี้ บ่ว่าจะเป๋นคอมพิวเตอร์ มิกซ์ อย่างเนี้ย เครื่องปรับแต่งเสียงอย่างพวกเนี้ย มันเปิ้งไฟฟ้า ถ้าไฟฟ้ามัน กระแสมันมาบ่ปกติ มันก็ออกอากาศบ่ได้ พยายามแล้ว เปื้อหลวงปู่บอกว่าพร้อมแล้ว อาตมาก็หลับละเปิ้นเหีย เอาเทปใส่อะ ถ้าบ่ไปไหนนี่ 2 ทุ่มป๋ายนี่ตึงหลับแล้ว แต่มันก็ลุกเจ๊านะ 3 โมงฟัง ลุกพร้อมกับตุ๊ลุงยองนั่นน่ะ ก็ลุกเจ๊าอยู่ เพราะว่ามันร่างก๋ายมันเกยปรับอย่างอี้ละเนาะ เอาละ อู้ไปอู้ไปมันก็ตึงมีเรื่องหื้ออู้ไปตลอด มาอู้ธรรมะกั๋น ศรัทธาญาติโยม สตินี่สำคัญตี้สุด ก๋านมีสติ มีสติก็มีก๋านปฏิบัติ ถ้าขาดสติก็ขาดก๋านปฏิบัติ ก๋านปฏิบัติธรรมนี่มันบ่ใจ้เรื่องแค่เป๋นของพระ เป๋นของสมณะเนาะ มันเป๋นเรื่องของเฮากู้คนอะ ก็ว่ากู้คนมีลมหายใจ๋ เฮามีลมหายใจ๋นั่นแหละ นั่นแหละคือก๋านปฏิบัตินะ เป๋นเรื่องของสมถะวิปัสสนา เมื่อใดเฮาทำต๋ามกำสอนของพระพุทธเจ้า เมื่อนั้นเฮาก็ถือว่าได้ปฏิบัติแล้ว เป๋นพื้นฐาน เป๋นเบื้องต้น อย่างเฮาตั้งใจ๋ฮักษาศีลเนี่ย นะ ก็ฮ้องว่าเฮาปฏิบัติธรรมเหมือนกั๋น นะ เฮาทำมาหากิ๋น ประกอบอาชีพด้วยความซื่อสัตย์สุจริต เฮาทำหน้าตี้ของเฮาหื้อดี ต๋ามตี้ได้ฮับมอบหมายโดยความดี ต๋ามตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้แป๋งแนวตาง ได้ตรัสสอน เฮาได้เลี้ยงดูป้อแม่ เลี้ยงดูลูก สามีภรรยา อยู่ครอบครัวอบอุ่น มีหลักฆราวาสธรรม อยู่ในสังคมก็มีหลักสังคหวัตถุ เนี่ย อันนี้ก็ถือว่าเป๋นก๋านปฏิบัติธรรม ฉะนั้นอะหยังตี้เป๋นแนวกำสอนตี้เปิ้นสอนไว้ เฮาเอาไปทำกั๋น เฮาเอาไปปฏิบัติกั๋น ก็ฮ้องว่าปฏิบัติธรรมนั่นเนาะ บางทีเฮาทำ เฮาเข้าเถิงธรรมโดยตี้บ่ฮู้ตั๋วก็มีนะ ญาติโยม ในวิถีชีวิตประจ๋ำวันบางอย่างตี้เฮากึ๊ด เออ มันเป๋นอย่างอั้น เฮาสามารถแยกแยะได้ อันหยังดี หยังถูก อันหยังชั่ว หยังบ่ดี หยังชั่ว หยังเป๋นกุศล อันหยังเป๋นอกุศลเนี่ย ก๋านปฏิบัติธรรมนั้นมีสองส่วนใหญ่ๆ มีสองส่วน ธรรมะเปื้อตี้จะอยู่กับโลกอันนึ่ง ธรรมะเปื้อจะหื้อป๊นโลกอันนึ่ง เปิ้นฮ้องว่าโลกิยะกับโลกุตตระ โลกิยธรรมก็คือธรรมะตี้จะอยู่บนโลกนี้ อยู่กับโลกนี้ เป๋นโลกิยะวิสัย ธรรมะตี้จะทำหื้อเฮาอยู่บนโลกนี้หื้อได้ ประคับประคองก๋ายวาจ๋าใจ๋ อันนี้คืออยู่กับโลก บ่ขัดต่อโลก บ่ขวางต่อโลก ธรรมะแหมอันนึ่งก็คือธรรมะเปื้อจะหื้อป๊นโลก ป๊นโลก อันหลังๆ ตี้ว่าป๊นโลกนี่ กำว่าปฏิบัติธรรมนี่ เปิ้นมุ่งมาตี้เรื่องของสมถะแล้วก็วิปัสสนา ธรรมะตี้จะทำหื้อเฮาป๊นจากโลกไปนี่ บ่ใจ้ป๊นจากโลกคือขี่ยานอวกาศไปออกนอกโลกไป บ่ใจ้นะ กำว่าโลกนี่มันคนละอย่างอะ เนี่ย ถ้าเฮาเข้าใจ๋ เฮาจะลืมความหมายตี้แต๊จริงของก๋านปฏิบัติ คือก๋านตี้เฮาได้ทำต๋ามกำสอนของพระพุทธเจ้า ธรรมะเปื้ออยู่กับโลก เฮาก็ต้องทำไป อย่างตี้ว่าน่ะ หิริโอตตัปปะกา สังคหวัตถุกา ฆราวาสธรรมกา หลักธรรมอะหยังหมู่เนี่ย ธรรมตี้หื้ออยู่ฮ่วมกั๋น ธรรมเปื้อความสามัคคี อย่างหมู่เนี่ย อันเนี้ยธรรมะเปื้อหื้อเฮาอยู่กับโลก ศีลเนี่ย ศีลธรรมตังหลาย กุศลอกุศลหมู่เนี่ย เนี่ย เรื่องทิศทั้งหกก็ดี เนี่ย ญาติโยมตังหลาย อันนี้เป๋นหลักตี้เฮาจะได้เอามาเยียะมาทำ หลักของนักบริหาร หลักของผู้นำ เนี่ย ทิศทั้งหก เนี่ย ศรัทธาญาติโยม อันนี้เปิ้นอู้เปิ้นกล่าวหื้อเฮาอยู่กับโลก ประคับประคอง เนี่ย หื้อเฮาได้ดำรงตั๋วเก่าเฮา หื้ออยู่ท่ามก๋างคนตังหลาย เนี่ย ป ป้อแม่มีหน้าตี้ทำอย่างนี้ ลูกมีหน้าตี้ทำอย่างนี้ สามีภรรยาทำหน้าตี้ มีหน้าตี้อย่างนี้ กับนักบวช กับครูบาอาจ๋ารย์ กับลูกน้อง กับเจ้านาย เนี่ย ถ้าเฮาทำต๋ามตี้เปิ้นได้วางไว้ในหลักกำสอน ชีวิตเฮาก็มีความสุข หน้าตี้ก๋านงานอาชีพของเฮาก็เจริญรุ่งเรือง เอาง่ายๆ อย่างมงคลตี้ว่า มงคลชีวิตเนี่ย แต่ละคนก็อยากได้ความเป๋นมงคลนั่นน่ะ ไปอะหยังตี้ไหนก็มงคล งานมงคลสมรส งานมงคลขึ้นบ้านใหม่ งานมงคลอายุวัฒนะมงคล อย่างหมู่นี้เนี่ย งานมงคลก็คืองานตี้มันดี งานตี้มันดีเป๋นมงคล บางทีเฮาก็แอ่วเซาะหาความเป๋นมงคลสถานตี้ จื้อเนี่ย ขนาดว่าครูบาอาจ๋ารย์พระสงฆ์ เฮาก็ยังเล็งว่าเอาต๋นตี้จื้อมงคลเน่อ ตุ๊ลุงบุญเน่อ เนี่ย ตุ๊ลุงชัยเน่อ ตุ๊ลุงมงคลเน่อ ตุ๊ลุงรวยเน่อ พระรวย บ่ใจ้ว่าพระรวยคือพระมีเงินนะ จื้อเปิ้นรวย พระมงคล พระบุญถึง อี้เนาะ พระบุญเหลือ อย่างนี้นะ ก็เซาะหา บางทีก็แอ่วเซาะหาวัตถุมงคล อะหยังตี้เป๋นมงคล มงคล แม้แต่เฮาจะทำงานทำก๋านอะหยังก็หาฤกษ์หายามหาวัน จะขึ้นเฮือนใหม่แต่งงาน จะเอารถออก ก็ยังหาความเป๋นมงคล แต่ว่าวัตถุมันก็คือวัตถุนะญาติโยม เฮาลองมาผ่อว่าอะหยังเป๋นมงคล เฮาก็เอาผ่อเนี่ย ตี้ครูบาอาจ๋ารย์เปิ้นเจริญพุทธมนต์เฮาอะ มงคล 38 เฮาลอง อันเนี้ยมงคลแต๊ๆ เป๋นเรื่องตี้เฮาจะต้องลงมือปฏิบัติตังนั้นน่ะ เริ่มต้นตั้งแต่บ่คบคนพาล นี่มันเป๋นมงคลแล้วเหรอ เฮาบ่ไปเข้าหาสมาคมกับคนชั่ว บ่ได้คบคนชั่วเป๋นมิตร หลีกหนีคนพาล นี่มันเป๋นมงคลแล้ว บ่ต้องไปเกี่ยวข้องกับมัน คนพาลพาไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล อันนี้มงคล ก๋านตี้เฮาบ่ไปสมาคม บ่ไปคบคนพาล ก็ถือว่าเฮาได้ปฏิบัติธรรมแล้วในข้อนึ่ง ก๋านตี้เฮาไปคบหาบัณฑิต เฮาเคารพอะหยังตี้ควรเคารพ อันนี้ก็เป๋นก๋านปฏิบัติธรรม ก๋านเลือกตี้อยู่ตี้ทำงานเกื้อกูลกับก๋านดำรงชีวิต อันนี้ก็เป๋นก๋านปฏิบัติธรรม ก๋านอยู่ในปฏิรูปประเทศ สถานตี้ตี้เหมาะสม กำว่าประเทศในตั๋วนี้นี่บ่ใจ้หมายเถิงอาณาเขตประเทศ แต่มันหมายเถิงสิ่งแวดล้อม มันหมายเถิงเริ่มต้น ประเทศนี่มันเกิดมาเมื่อลูน แต่ก่อนนี่บ่มีประเทศ มีแต่ชุมชน มีแต่เมือง มีแต่นคร ก๋านเลือกประเทศตี้ว่าในมงคล 38 ตี้ว่าปฏิรูปเทสวาโสจะ ก๋านอยู่ในประเทศตี้เหมาะสม ก็หมายเถิงว่าเฮาอยู่ในตี้ตี้เหมาะสม ตี้ตี้มันบ่มีกิเลสรุมเร้า สิ่งล่อลวง ก็ทำหื้อเกิดกุศลได้ง่าย เนี่ย ฮู้จักเลือก ถ้าเฮาไปอยู่ในตี้มันโลกิยะนักๆ กำว่าโลกิยะก็คือสถานตี้มันบ่เหมาะสม ไปนั่งภาวนาหน้าเวทีดนตรี มันก็ไปเปิง มันบ่ใจ้ปฏิรูปประเทศ สิ่งแวดล้อม เฮาดำรงชีวิตอยู่ในโลกนี้ มันก็ยากลำบาก อย่างบางพื้นที่ มันเป๋นปฏิรูปประเทศ โยมตังหลาย เฮาลองแป๋งบ้านของเฮาใก้ผับ ใก้บาร์ ใก้ ร้านอาหาร มันไปได้หลับดีนอนดี จะไปห้ามเปิ้นก็บ่ได้ เปิ้นก็ประกอบอาชีพของเปิ้น จะต้องมีก๋านร้องรำทำเพลง หลับปิดปู้นน่ะ ตี๋ 1 ตี๋ 2 เปิ้นขยายเวลาไปปรับตี๋ 4 ไปปิดตี๋ 4 ตี๋ 5 ก็จะเป๋นได้อดทนฟังไป เสียงดัง คนมาแอ่วก็ นะ จ้อแจ้ จ้อแจ นะ คืนฮุ่งอะกะ อันนี้ก็ถือว่าบ่ใจ้เป๋นปฏิรูปประเทศ เฮาอยู่ในสถานตี้เหมาะสม เลือกได้ก็เลือก เลือกบ่ได้ จ๋ำเป๋นจะต้องอยู่ในตี้วุ่นวาย ก็จ๋ำเป๋นจะต้องอดทนอยู่ไป อยู่ไปก่อน เนี่ย ญาติโยม ก๋านเลี้ยงดูผ่อกอยป้อแม่ อันนี้ก็ถือว่าเป๋นมงคล ศรัทธาญาติโยม มาตาปิตุอุปัฏฐานัง ดูแลป้อแม่ จ๋นสุดท้ายในมงคล 38 คือ จิตเกษม จิตเกษมก็คือจิตตี้ปลอดภัย จิตตี้ปลอดภัยก็คือจิตตี้ป๊นจากอำนาจจากบ่วงของมาร คือป๊นจากอำนาจของกิเลส ฉะนั้นอย่างมงคล 38 นี่มัน เปิ้นคุมตึงโลกิยะ ตึงโลกุตตระ ตึงโลกนี้โลกหน้า แล้วถ้าเฮาไปผ่อพิจารณาหื้อดี หื้อเป๋นขั้นเป๋นต๋อนไปต๋ามลำดับ แล้วเฮาก็ทำต๋ามลำดับ เฮาก็จะมีความเจริญไปเรื่อยๆ เนี่ย ขั้นแรกสุด ข้อแรกสุดนั่นก็คือก๋านบ่คบคนพาล ท้ายตี้สุด สุดท้ายก็คือจิต ดวงจิตของเฮานี่คือเกษมปลอดภัย เนี่ย ก๋านฮู้แจ้งในอริยสัจ แล้วก็จิตใจ๋มันก็ปลอดภัย เริ่มต้นจากก๋านบ่คบคนพาล คบบัณฑิต เฮาคบคนพาล คนพาลมันก็ปาเฮาเสีย ฉะนั้นมันเป๋นเรื่องธรรมะตี้มันอยู่กับโลกอะ ถ้าเฮาคบคนพาล ก๋านดำเนินชีวิตอนาคตก็เสีย มันเสียหมดกู้ด้าน เสียทรัพย์สินเงินทองเสียหาย คบคนบ่ดีก็จวนเฮาไปกิ๋นเหล้าเมายา เสพยาเสพติด เล่นก๋านพนัน อันนี้คือคนพาล นะ เฮาก็ต้องเลือกตี้จะเข้าหาสมาคม ก๋านตี้เฮาบ่คบคนพาลนั้นคือก๋านตี้เฮาปฏิบัติธรรมเหมือนกั๋น ก๋านตี้เฮาคบบัณฑิต เฮาก็ปฏิบัติธรรม เนี่ย ก๋านตี้เฮาเคารพนับถือสิ่งตี้ควรเคารพนับถือก็คือก๋านปฏิบัติธรรม ก๋านตี้เฮาทำหน้าตี้ของเฮา หน้าตี้ต่อครอบครัว หน้าตี้ต่อพสกนิกรจาวไทย หน้าตี้ของราษฎร มันก็เป๋นหน้าตี้ของเฮาก็ปฏิบัติ อันนั้นคนรุ่นหลัง ญาติโยมตังหลาย กำว่าปฏิบัติธรรมนี่ คนสมัยใหม่นี่ เขากึ๊ดว่าจะต้องเข้าวัด จะต้องนั่งปฏิบัติ เดินจงกรม นั่งสมาธิ อันนั้นก็คือเป๋นรูปแบบส่วนนึ่ง แต่ว่าชีวิตประจ๋ำวันของเฮาแต่ละวันละวันน่ะ เริ่มตั้งแต่เฮาตื่นเจ๊าขึ้นมา ล้างหน้าแปรงฟันมาก็เป๋นก๋านปฏิบัติแล้ว คือเฮามีสติ ญาติโยมตังหลาย เนี่ย ท่านผู้ฟังก็ขอหื้อนำเอามาพิจารณา เอา อู้ไปก็มอกปอดีเนาะ เต้าอี้ก็ปอละ อู้นักก็เดี๋ยวมันจะล้ำไป คนก็จะเบื่อ ก็จะก้ายไปเหียก่อนเนาะ 5 โมงกับ 42 นาที 5 โมงกับ 42 นาที ก็เหลือเวลาแถม 18 นาที แถม 18 นาทีก็จะหมดรายก๋าน กำเดียวก็ฟัง หลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ อรัญญวิเวกคีรี ขออนุโมทนาศรัทธาตังหลาย ตี้ได้ร่วมขบวนธรรมยาตรา ธรรมยาตราผ่านรถตู้ เดินทางกั๋นไปสักการะไปไหว้ปราสาทพระธาตุเก้าจอม เป๋นประเพณีของหลวงปู่ตี้ทำ ก็ยึดถือเป๋นทุกปี๋ก็ยิ่งดี ศรัทธาว่างเฮาก็ไปกั๋น หลวงปู่ก็นำไป เมื่อเฮาไปได้นี่ เริ่มต้นพระธาตุจอมผ่อไปจอมแจ้งจอมแว่เนี่ย ไปกั๋น หื้อมีกิจกรรมเหล่านี้ เกี่ยวกับพระพุทธศาสนา จะได้กระตุ้นคุณธรรม ศีลธรรม สร้างภาพจ๋ำหื้อเกิดขึ้น อันตี้มันดีมันงาม โอ้ เปิ้นไปไหนกั๋นน่ะ เป๋นคณะคณานุ่งขาวน่ะ มันก็ทำหื้อคนตี้หันนั่นน่ะ เปิ้นได้เกิดความประทับใจ๋ คนตี้ไปก็ม่วนใจ๋ คนหันก็ม่วนใจ๋ มันก็เป๋นบุญแล้ว ไปไหว้ไปสาปี๋ไหนก็ไป เป๋นประเพณีตี้เฮาได้นะได้ทำก็ทำไป อาตมาก็จะหาเวลาไปร่วมเปิ้นสักปี๋เหมือนกั๋นนา เกยไปเมื่อก่อนโม้นแล้ว เมื่อก่อนนี่เปิ้นเปิดตั๋วพระธาตุเก้าจอมใหม่ๆ เฮาก็ไปตังอื่น แล้วเฮามาจบตี้เวียงป่าเป้า คนปันป๋ายมันมาเถิงหั้นปอมืดปอค่ำอะเนาะ พ่องก็สดลวดปิ๊กมาเจียงใหม่ก่อนก็มี มันก็เลยบ่ต้อมกั๋น แต่ของหลวงปู่นี่เปิ้นเริ่มแรกสตาร์ทเริ่มตี้จอมผ่อก่อนก็ต้อมน้อย เวียงป่าเป้าไปแม่สวย ไปแม่ลาวแม่จันเนี่ย มันก็ต้อมน้อย เปิ้นอยู่ใก้ อย่างเฮาเจียงใหม่เนี่ย เฮาต้องยิงตรงไปไก๋ก่อน ไปไก๋แล้วก็เก็บ เก็บ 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 แล้วมันก็มาจบตี้จอมผ่อ เนี่ย เผื่อมาเถิงหั้น ศรัทธาปอดีกิ๋นข้าวแลงอะ เดินทางตลอดวันค่ำ มันก็หันธรรมะเหมือนกั๋น หันความอดทน หันความเพียร หันความศรัทธา หันความตั้งใจ๋ หันความเมตตา หันแบบอย่าง มันก็ธรรมะก็เกิดในขบวนธรรมยาตรานั้น ก็หลวงปู่ก็จะจัดรายก๋านต่ออาตมานี่ แล้วก็มีแหมคลื่นนึ่งตี้เปิ้นจะฮับสัญญาณ แต่คืนนี้อาตมาปิ๊กมาก็ถ้าจะหลับก่อน พอดีปี้อ้ายรุจิสมบัติ เปิ้นแจ้งมาปอ 4 ทุ่มป๋าย เปิ้นบอกว่า อาจ๋ารย์ต้านพระครู จะมีสถานีฮับสัญญาณแถมคลื่นนึ่งเน่อ แต่ว่าวันละชั่วโมง เมื่อเจ๊า 6 โมงเถิง 7 โมง อาตมาก็ว่าดีก่ะ มอกชั่วโมงนี่ก็ตึงสุดยอดตี้เปิ้นได้มีใจ๋มาหาตางรายก๋านธรรมะ ก็ 6 โมงเถิง 7 โมงตี้ 92.75 วิทยุคนบ้านเขิน สันป่าตอง ต้นแหนนี่นะ เปิ้นจะฮับสัญญาณเมื่อเจ๊า ตั้งแต่วันใดก็ญาติโยมก็ไหลฟัง จะวันนี้กาวันพูกกา แต่ว่าเปิ้นบอกหื้อตะคืนนี่บ่ได้ เมื่อเจ๊านี่ก็ลองฟังผ่อ 92.75 สถานีอื่นๆ ตวยเน่อ เก่าแก่ดั้งเดิมตั้งแต่เวียงป่าเป้าเฮาปู้นนะ เมื่อเจ๊านี่ก็ฟัง 90.0 เวียงป่าเป้าเรดิโอ เมื่อค่ำก็ฟังดอยหมอก แล้วก็เครือข่ายทีมงานของคุณดารุณีตวย อันนี้ก็ โอ้ จิตใจ๋ตั้งมั่นแน่วแน่ เกาะสัญญาณมาหลายปี๋ หลายปี๋แต๊นะ ได้ 5 ปี๋มานี่ละกา ของคุณดารุณีนี่เนาะ แล้วก็เมื่อค่ำเฮาก็มีฟังตี้แม่ขจารย์โมเดิร์นแถม 94.5 ของแม่นง แม่ขจารย์นะ ตางลำปางปู้นก็ โอ้ เหนียวแน่น เริ่มเกาะกลุ่ม เริ่มกลมเกลียวกั๋น คนฟังก็ฮู้จักมักเกยกั๋น ไปปะกั๋นตี้หั้นตี้นี่ อู้จ๋าทักทาย ได้ยินก้าในวิทยุ ได้ยินก้าจื้อ เมื่อได้มาปะมาอู้ก็ โอ้ มันม่วน ยิ้มแย้มแจ่มใส อันเนี้ย เนี่ย ญาติโยม ความสบายใจ๋มันเกิดขึ้น ตังเมืองลี้ก็ดี ตังเมืองน่านก็ดี แม่แจ่มก็ดีเน่อ แม่แจ่มนี่ก็ โอ้ ได้ฟังกั๋นมาจะได้เดือนนี่แหละเนาะ ได้เกิ่งเดือนมานี่ละ ฟัง เปิ้นเริ่มเกาะสัญญาณป๋ายเดือนมกรา ต๋อนไปงานวันเกิดหลวงป้อพระครูมงคลวิสิทธิ์ วันตี้ 24 25 มกรา หื้อเจ้าหน้าตี้ไปตั้งอุปกรณ์ ไปแป๋งอุปกรณ์ ไปตั้งเวลา ไปแป๋งระบบ กว่าจะออกได้ก็อาทิตย์สุดท้ายของเดือนมกรา มาจ๋นเถิงฮอดวันนี้วันตี้ 12 กุมภาก็เกิ่งเดือนเนาะ แม่แจ่มเฮาก็ฟังกั๋นมาได้เกิ่งเดือนแล้ว ตี้สถานีวิทยุมนต์เสียงธรรม ได้ยินแล้วเน่อ แม่ขันแก้วเขา แม่อุ๊ย ป้ออุ๊ย ตังแม่แจ่มปู๊น ได้ยินได้ฟังกั๋น ปี้น้องญาติโยม ตังเมืองฝางปู๊นก็อย่างตี้ว่าตะกี้ สถานีปิดไปเดือนสองเดือนก็เงียบเหงา ก็ได้ยินกั๋นมาได้สักเดือนป๋ายนี่เนาะ เดือนป๋ายนี่ เมื่องานวันตี้ 4 ตี้ห้วยงูในก็ยังบ่ได้ยินเตื้อนะ หลังงานห้วยงูในไปสักติ๊ดนี่ก้า เปิ้นออกอากาศก็กะไว้สักเดือนนี่นะ ได้ยินได้ฟังกั๋นมาได้เดือนนี่ละ ตี้วิทยุตี้วัดพระบาทอุดม 88.50 ก็ญาติโยมอยู่ใก้ตี้ไหน อยู่ใก้ตังใดก็ร่วมบุญกั๋นตี้หั้นน่ะนะ ญาติโยมอยู่ลังลำปาง อยู่ตังลำปางปู๊น ฟังของวัดบรรพตสถิต ญาติโยมก็ไปไห้ไปฮอมไปร่วมบุญ ปะท่านอาจ๋ารย์พระมหานพดลกา ท่านมหาสมชาติกา ครูบาอาจ๋ารย์ตี้เปิ้นออกอากาศ ปะตี้ไหนเฮาก็ร่วมบุญกั๋นตี้หั้น จ้วยกั๋นประคับประคอง อย่างน้อยก็ ก้ำก้าอินเทอร์เน็ต ก้าไฟไปก็มาอั้นก็ดักแชปไปเมาะ เพราะว่าเฮาบ่ใจ้มีงบประมาณอะหยัง งบสัปปี งบยถาสัปปี อยู่แม่แจ่มก็ฮอมตังแม่แจ่ม อยู่เมืองลี้ก็ฮอมเมืองลี้ อ่ะ ร่วมกั๋น ไปไห้ไปฮอม สถานีตี้เปิ้นเป๋นสถานีประกอบธุรกิจ เฮาก็ติดต๋ามฟังรายก๋าน เมื่อวี่เมื่อวันก็โทรศัพท์เข้ารายก๋าน พยายามแสดงตั๋ว บอกหื้อเปิ้นได้ฮู้ว่าหมู่เฮาฟัง โอ้ ขอบคุณเน่อสถานี ขอบคุณดีเจ ขอบคุณผู้จัดก๋านตี้ฮับสัญญาณครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ โอ้ ก้าเปิ้นได้ยินเต้าอี้มันก็ตึงจื้นใจ๋ เปิ้นก็จะฮับสัญญาณเฮาตังหลายต่อไป แต่ถ้าเงียบปิ้งดักแชป เปิ้นก็จะฮู้ว่า โอ้ ฮับรายก๋านตุ๊เจ้า เมื่อเจ๊าเมื่อแลงบ่มีใผฟังก็เปิ้นก็จะตัดรายก๋านออกเหียนะ กำอั้นก็จะดักปิ้งอันเน่อ บ่ได้ยินกั๋นละ เมื่อบ่ได้ยินก็จะมาประท้วงอาตมาหันมากะ โอ้ บ่ได้ยินต้านพระครู รายก๋านหายไปตี้ไหน ยังใดก็เนี่ยใดก็หมู่เฮามันบ่จ้วยกั๋นน่ะ กระตุ้นเนี่ยก็เป๋นก๋านกระตุ้นเนาะ เอาแล้ว ต่อไปนี่ก็จะมาเป่าข่าวสารงานบุญ ก็ย้ำแหมกำในวันตี้ 14 ร่วมทำบุญกั๋น เปิดป้ายสถานี 88.50 ทำบุญตอดผ้าป่า ตี้วัดพระบาทอุดมน้ำบ่อซาววา ภาคเจ๊า 9 โมง เปิดป้าย ภาคบ่ายตอดผ้าป่าเน่อ วันเสาร์ วันฮือ แล้วก็ช่วงวันสองวันนี่เหมือนเปิ้นจะมีเข้ากรรมตี้วัดห้วยบอน ดอยสะเก็ด เนี่ย ห้วยบอน ห้วยบอน ดอยสะเก็ด ก็เอิ้นเจิญจวนตวย งานปฏิบัติธรรมเข้ากรรม วัดใหม่มงคลชัยกา วัดห้วยบอน ดอยสะเก็ด ก็หลายตี้หลายแห่งเนาะ ก๋านงานนะ อ้าว อนุโมทนากับป้อสว่างแม่บัวไหล คนมั่ง ฮ่องเคาะลำปาง 100 บาท แม่แสงแก้วปากหวาน บ้านฮ่องเคาะ ร่วมทำบุญมา 100 บาท แม่ นี่กั๋นเน่อ ผ่อจื้อกั๋นเน่อ โอ้ แม่หยังนี่ จะว่าคอไข่ ขอไข่ จะว่าขอไข่ก็เหมือนจอจาน แม่เจยกา แม่เขยกา หึ ขอไข่ก็ว่าหยังหมด เอ้า เป๋นหยังเนาะ นามสกุล นิระโรจนา บ้านฮ่องเคาะ ฮ่องเคาะลำปาง แม่มานีคนโต ฮ่องเคาะลำปาง แม่ลาคำ จารุธนพัฒน์ บ้านป่าคา ฮ่องเคาะ แม่สมพรสุจริต ฮ่องเคาะวังเหนือ เปิ้นเขียนบ่ครบอะ ถ้าเขียนครบอาตมาก็จะอ่านต๋ามนั้น เปิ้นเขียนก้าจื้อมาก็อ่านก้าจื้อ บ่ได้เขียนจ๋ำนวน บ่ได้ระบุ บางคนก็เขียนก้าจื้อ นามสกุล บ้านหยัง ตำบลหยังก็บ่เขียนก็มี เฮาจาหน้าซองครบๆ ก่ะ เวลาเฮาเขียนอะหยังอะ บ่ต้องฟั่งต้องฮีบ เพราะเวลาครูบาอาจ๋ารย์เปิ้นเอามาอ่านออกอากาศนี่เปิ้นจะได้ฮู้ เฮาเองก็ได้ฮู้ คนอื่นก็ได้ฮู้ตวย บางทีคนฮู้จักกั๋น โอ้ แม่นั้นเปิ้นฮอมปู้นเนาะ บ้านนั้นบ้านนี้ จังหวัดตวย เนี่ย เฮาจ่าหน้าซองไปรษณีย์นี่ไง จ่าหน้าซองไปรษณีย์ เฮาเขียนรหัสไปรษณีย์บ่ถูก มันก็ยังบ่เถิงนะ มันต้องไปว่าตำบล อำเภอ จังหวัดหยังอะ จ่าหน้าซองบ่ถูก บุรุษไปรษณีย์ก็บ่ฮู้จะส่งจาใด แม่มาลีผ่องใส ฮ่องเคาะวังเหนือ แม่ทองเพียร สวดสด แม่เพ็ญศรีมโนรมนะ ฮ่องเคาะ แม่พันนีสืบอ้าย ฮ่องเคาะวังเหนือ อันนี้ร่วมทำบุญมาอยู่เมืองแป้ เมืองแป้ เมืองแป้ ป้อโถมแม่ทอง ทองหน่อย ทองหน่อยกะ แม่ทองหน่อย อยู่ เดี๋ยวกั๋นเน่อ อยู่บ้านดง บ้านดง บ้านวังหงส์กะ บ้านวังหงส์ อำเภอเมืองแป้ ได้ฮับแล้ว ส่งไปรษณีย์มา ร่วมบุญมาแถม 100 บาท แล้วก็นางสมพร รัตนัง ร่วมทำบุญเป๋นก้าอินเทอร์เน็ต 500 บาท แม่นงลักษณ์ พิทองจา ร่วมทำบุญกัณฑ์เทศน์ โอ้ อันนี้ตั้งเมื่อไปเตศน์วัดพระเจ้าตนหลวงคืนก่อนนั่นละโด เปิ้นฮอมมาก็หาเอามาอ่านวันนี้ นางบุญเพียร สิริวรรณ เจ๊หมวย กาดแม่แก้ดน้อย สันทราย นางสาวปิยดา สิริวรรณ ร่วมทำบุญก้าน้ำก้าไฟก้าอินเทอร์เน็ต 1,000 บาทเนาะ ตานหาป้อกองแก้ว แม่ล่าคำปวน สมมิตร นะ นี่โมทนา แม่นงลักษณ์ พิทองจา บ้านเหล่ายาวใต้ แถม 100 บาท ป้อสะอิ้ง แม่สาคร พลกลาง บ้านหลายแก้ว แถม 100 บาท ป้อกำนันสุทิน แม่ยุพิน สุรินทะ บ้านปากตางเจริญ แถม 100 บาท อ้าว ครบถ้วน ต่อไปเอาปอนเนาะ เอาปอนก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ปอสมควรแก่เวลา ญาติโยมต้านตังหลาย ก็ฝากประกาศล่วงหน้าเนาะ ในสัปดาห์ส่งเสริมพระพุทธศาสนา มาฆปู๋จา มาฆปู๋จานี่เดือนหน้าปู้นก่อน เดือนมีนา มาฆะนี่วันตี้ 3 แต่ว่าเปิ้นจะจัดงานกั๋นวันตี้ 4 มีนา งานนี้มีจื้อว่า ศักดิ์สิทธิ์สูงสุดแห่งศรัทธา บารมีจากฟากฟ้าจรดดิน โดยคณะกรรมการบริหารพระมหาธาตุ ณ พระเมดินีดล พระมหาธาตุ ณ พระพลภูมิสิริ ตี้บนยอดดอยอินทนนท์ปู้น ก็จะจัดกิจกรรมกั๋น มีก๋านเจริญพุทธมนต์ฟังเทศน์ แล้วก็มีก๋านเวียนเตียน บ่าแต๊ว่าเฮาก็บ่ได้ไปจัดบนปู้น แล้วก็สถานตี้นั้นเปิ้นจะสร้างเจดีย์องค์ตี้สาม ถวายเป๋นพระราชกุศล เปิ้นจะสร้างเจดีย์ตี้บนยอดดอย แหมปี๋หน้านี่ สถานตี้นั้นก็จะเป๋นโครงสร้างของเจดีย์ละ แต่ว่าวันตี้ 4 นี่เปิ้นหื้อเจิญจวนหื้อหมู่เฮาตังหลาย ญาติโยม ใผสนใจ๋ ใผปอจะมาได้ ปอจะไปได้ก็ไปร่วมกิจกรรมน้อมระลึกนึกเถิงพระบารมีของพระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าสิริกิติ์พันปีหลวงนะ ก็เจิญจวนนะ ในวันตี้ 4 มีนาคมปู้นก่อน รายละเอียดอย่างใดก็รอติดต๋ามฟังเนาะ อันนี้เผื่อคนใดได้สดมาตางใต้ มีโอกาสได้มาก็ไปฮ่วมได้ เอา นำรายก๋านจากลาศรัทธาไปก่อนเน่อ รายก๋านต่อไปเปิ้นถ้านี่แล้ว เจ๊านี้ก็ อันไฟฟ้าก็ถ้าจะดีอยู่กะ หลวงปู่เนาะ ไฟก่ำลังตกกะวันนี้เนาะ ก็ติดต๋ามฟังรายก๋านต่อไป อายุ วัณโณ สุขัง พลัง